안녕하세요, 아프로간다입니다. 오랜만에 인사드립니다. 조과는 좀 아쉬웠지만 재미있게 보냈던 에깅 시즌을 마무리하고 대물시즌 농어낚시를 다녀왔습니다. 사이즈는 큰 대신 조과는 뚝 떨어지는 시즌이라 편한 마음으로 다녀왔는데 다행히 감사하게도 따오기 얼굴을 볼 수 있었습니다. 그럼 오늘도 낚시하는 모습을 보여드리겠습니다. 왔다. 그만하다. 아, 또 크다. 아. 한 마리 잡고 나서 혹시나 하는 마음에 여기저기 던져봤지만 잡어입질 말고는 이렇다 할 조과는 더 이상 없었습니다. 고맙다. 잘 가라. 고맙다. 손맛 보여준 고마운 녀석은 잘 살려서 다시 바다로 돌려보내 주었습니다. 빨리 가. 영하권 날씨엔 갯바위 정말 조심하시고 다들 건강하시길 바라겠습니다. 그럼 오늘도 시청해주셔서 감사드립니다.